간밤 안개 구간을 지날 때 정하나 너무 좋아서 차마 들을 수 없는 노래 다 들어버리고 나면 삶이 지나치게 비루해져 버릴 거라 모든 좋은 노래는 이곳에서 났으나 이곳 아닌 곳에 우리를 데려다 놓고 이곳 아닌 곳이 노래 속에만 있을 것이라 믿음으로 우리는 이 곡을 듣고 나면 미쳐버리는 거라 올라갈 수 없는 높은 산에서 눈을 뜨는 거라 그러나 그 곡이 끝나고 나면 비루한 삶이 그리워 우는 거라 이곳이 아닌 곳이 너무 추워 우는 거라 눈 감은 채 고향된 황홀은 추락의 느낌과 너무나 흡사하고 높이는 깊이와 같아지고 지옥은 지극히 권태로운 곳이 될 거라 천국과 메비우스의 띠로 이어져 있을 거라 너무 좋아서 차마 다 들을 수 없는 곡을 들을 때 듣다가 꺼버릴 때 우리는 우리가 지옥에서 돌아왔는지 천국에서 쫓겨났는지 분간할 수 없고 혹은 유일하게 진짜인 우리의 삶으로부터 지옥이며 천국인 이곳으로 돌아왔는지 알 수 없는 거라 너무 좋아서 견딜 수 없는 곡은 하나의 지극한 생 누구의 것도 아닌 하지만 귀 기울일 때에는 온전히 자기 자신인 지독한 생 우리는 전생으로 나아간다 혹은 사후로 돌아간다 혹은 전생이며 사후인 어떤 이방에서 귀환한다 뜨거운 돌을 쥐고 모든 일은 지금 일어난다 전생이며 사후로 돌아간다 vista